나랑 살거에요? 돌았어요? 근데 왜 신경질을 내지? 자긴 딴 남자 좋아하면서 나한테 눈물겨운 순해보고 뭐 그런거 바래요? 행복할 땐 몰랐는데 난 이 순간이 이제 아파요 나쁜 말 듣게 해서 너무 큰 삶을 줘서 정말 미안해요 혼자 돌아갔을 그 기회도 너무 미안해요 문자 온거 같은데 띠이 부리지마요 나랑 살거에요 그런지 아직도 그댄 그댄이 그녀를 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 그녀를